เคี่ยงนะเจ้า เคี่ยงหรือวุ้นไม้ไผ่เนาะ เดี๋ยวจะย้ำต๋อนนี้นะเจ้า สวัสดีเจ้า ป้อแม่ปี้น้อง ข้าเจ้าช่องคนเมืองเหนือแฟมิลี่นะเจ้า วันนี้นะเจ้าเนาะ เฮาจะมายำเพี้ยงกั๋นนะเจ้า หรือว่าวุ้นไม้ไผ่นะเจ้านะ ปอดีว่าได้วุ้นไม้ไผ่ ได้เพี้ยงมาเจ้า งามงามเจ้า ไป ไป เป๋นกะละมังเลยนะเจ้า ได้นักขนาด เดี๋ยวเฮาจะมายำกั๋นกิ๋นกั๋นต๋อนนี้นะเจ้าเนาะ เดี๋ยวเฮาจะไปผ่อว่าวิธีก๋านยำเพี้ยงเนี่ยเป๋นยำกั๋นจาใดนะเจ้า กิ๋นสดๆ กิ๋นน้ำได้อะ บ่ต้องใส่เครื่อง น้ำพริกเข้าไปกะลำ ลำๆ เจ้า เดี๋ยวตำน้ำพริกก่อนเจ้า ไป ตำน้ำพริกนะเจ้า ยำเพี้ยง ตำน้ำพริกยำเพี้ยงนะเจ้า ก็จะมีตะไคร้เนาะ ตะไคร้ หอมขาว หอมขาว ขิง ขิงนะเจ้า แล้วก็ใส่พริกแดงแดงเนี่ยเจ้า อันนี้กะปินะเจ้า ใส่กะปิเพิ่มลงไป ต้มปูนะ เจ้า ต้มปูบีบใส่ น้ำลองแรงโคกแหม ลองแรงเลย เจ้า ลองแรงโคกแหมหน่อยนะ นั่นเอากับข้าวลำหน่อย น่ากิ๋นนะเนี่ย หอมมานะ หอมขูดด้วยเนาะ ขอยายจิ้ม จับก่อยาย จับ ครับ จับ โห อร่อย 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 กิ๋นกั๋น ลำขนาดเจ้า ลำขนาด